혹시 당신도 불안에 휘둘리며 하루하루를 보내고 있나요? 오늘은 그런 당신에게 꼭 필요한 이야기를 들려줄게. 록 다이얼의 행복은 불안을 이긴다는 우리 모두의 고민, 불안을 어떻게 다루어야 할지 실용적으로 안내해. 미래는 아무도 통제할 수 없지만 우리는 지금 이 순간만큼은 선택할 수 있다는 사실. 이 한 문장이 마음을 강하게 울렸어. 행복은 어디 멀리 있지 않아. 내 안에서, 내 행동에서 바로 시작된다는 메시지에 깊이 공감하게 될 거야. 그러니 오늘도 작은 행동을 시작해보는 건 어때? 여러분의 생각도 댓글로 남겨주시면 함께 더 깊이 이야기 나눌 수 있을 것 같아.